2부 방송으로 넘어온 프로지오입니다. 원신 이거 넘어갈게요. 자, 이제 원신으로 오늘 돌릴 건 돌려야 되니까. 아, 제발 멈추지 마라. 제발 멈추지 마. 으. 자, 오늘 이벤트 생겼네요. 원신 신규 이벤트 생겼습니다. 이거 주문할 때마다 뭐 보스 주고 음식 보스 주고 이거 다 하면 원석 주네요. 음식 이벤트 생겼군요. 그리고 이거는 다 했기 때문에 보상 다 받았고. 내일이네? 내일 00시에 주네. 오, 어? 야, 총 800개 원석이라고? 야, 이 게임 기원 이벤트가 조금 뭐 그래서 그렇지 해자네. 난 이거 하기 전에 이거 갑시다. 새로 오신 분들 환영합니다. 새로 오신 분들 환영합니다. 안녕하세요. 자, 해보자. 여기 또 무슨 임무냐? 게임 한 판 하기. 이거 맞잖아. 아, 여기서 또 골라야 되는 거야? 와, 이거 잠깐만, 이거 왠지 이거 업적 이벤트일 것 같으니까 체크 한번 가고 갑시다. 체크 한번 합시다. 이건 체크해야 된다, 이거. 이거?
그래도 자세히 봐야지. 야, 여기 이 중에서 뭔가 빛나는 게 있을 건데. 노란색 거. 이번엔 노란색 거로 가자. 설마 여기서 뭐라 써야 되는 거지? 다시 한번 자세히 보자고. 이거는 빨간색인 것 같다? 느낌이? 아! 이렇게 하고 다른 일일 임무 하러 갑시다. 아, 음악을 이제 바꾸도록 할게요. 원신이니까 원신에답게 클래식. 역시 원신에 맞는 음악은 클래식이지. 역시 원신에 맞는 음악은 클래식이야. 와, 마음 안정되는 것 보소. 광풍액을 잡읍시다. 잡아봅시다. 이건 잡아야 된다. 오케이, 잡았다. 뭐야, 여기 어디로 가야 돼? 가자고. 오, 잠깐만. 오케이. 자, 다 이렇고 이걸로 바꿉시다. 오, 예! 이 소리는 또 처음 듣네? 역시 원신을 키고 방송을 키면은
얘가 CPU를 많이 잡아먹는구나. 아, 모나가 좀 나아졌으면 좋겠는데. 모나랑 치치랑 있으면은 이거 괜찮을 것 같은데. 잠시만요. 이게 지금 소리가 작은 것 같죠, 원신? 일단 음악을 일단 꺼놨고. 아, 원신 소리 조금 더 조절해야겠구나. 한 6 정도? 좀 더 줄여야 되겠구나. 4. 이 정도만 하자. 됐다. 충분하다. 자, 다음 의뢰 임무 가자. 성유물작이랑 먼저 다이로크 해줘야 되니까 해주긴 할 텐데 뭔가 조금 아쉽다. 야, 렉 걸리는 것보다 스킬 쓰니까. 와, 프레임 급저하되는 거 실한가? 자, 보상 받으러 갑시다. 오고. 자, 오늘 의뢰 완료했습니다. 탐사 파경 놓고 빨리 끝냅시다. 주문 각청 놓고 피스 엠버 노예. 이거 은광도 키워놓긴 해야 될 것 같은데. 잠깐만, 이거 렉이 너무 심해진다.
렉이 너무 심해진다 이거. 매우 낮음으로 했는데 심하네 이거. 자, 이제 일단 레진 만들 수 있죠? 레진 일단 이거 씁시다. 한 번에 끝내버리게. 어딨냐? 안 나와. 절대 안 나와. 근데 사성몽 나온 것만으로도 어디야? 야, 사성 나온 것만으로도 어디야 할라 그랬는데 창 나오냐? 캐릭터 나오지? 에라이 씨. 역시 운은 운인갑다. 어딨어? 아, 향릉. 얘 무기가 용 학살창이면은 재련하자. 일단은 다이루크 얘가 이게 토요일, 아 저 토요일에 돌려야겠네. 그러면은 속성 들어가서 오늘은 다이루크 완성 시킵시다. 이거 다이루크 얘 이거 완성 시켜줘야 되니까. 이거 물피포가 아니라 불 원소 피해 보너스 나오면은 완성이니까요. 차라리 이걸 버리고 이걸 쓸까? 치명타 확률, 아 공격력 대신에 치명타 확률이 들어가구나. 이게 지금, 아하, 얘도 지금 얘도 지금 안 좋구나. 지금 상황이 거기서 거기구나. 화염 돌려야지. 그러면은 답은 하나뿐이네. 인디로 넘어갈까? 팝으로 넘어가? 이게 낫겠구나. 이게 맞네. 오, 백의중독님 안녕하세요. 어서오세요. 반갑습니다. 우리 충도전으로 가자. 그래. 자, 일단 오늘 돌릴 거 빨리 돌립시다. 야, 잠깐만. 또 멀티 비경 들어가는데 또 렉 걸리는 거 아니지? 렉 걸리는 거 아니겠지? 아, 좀 기다려야겠네. 이제 들어가진다. 아, 이제 좀 정상적으로 들어가지네. 아, 진짜 그놈의 네트워크 진짜. 뭐야, 너무 느려가지고 추방됐나? 이런 경우 또 처음이네. 야, 잠깐만, 이러면은 이러면은, 아, 간혹 있군요.
아니 이게 추방이 될 수밖에 없는 게 이게 멀티 들어갈 때마다 항상 이게 느리게 느릿느릿하게 들어가지는 경우가 많다 보니까 야 또 시작이다. 아 응답없음 떴다. 야 여전하네. 원신 여전하네. 최적화 보소. 예, 그럴 수밖에 없겠죠. 이제 좀 빨리 들어가지려나? 오, 야, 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 왜 이래, 왜 이래. 됐다. 뭐야? 이러면은 힐러가 없으니까 제가 힐러를 바꿔주는 게 좋겠죠? 그럼 힐러 없나? 다이루크는 여기서 물리디로 갈 거고. 아, 이거 내가 힐 해줘야 되겠네. 내가 힐 해줘야 되겠네. 아, 이런 젠장. 어제부터 계속 힐만 해주고 있네. 네. 저는 지인이 없습니다. 치치는 종료법 할 때 픽돌로 나왔어요. 선 정리하면서 해야 되겠다. 그리고 중요한 거, 치치 아직 제대로 키워놓은 게 아니다 보니까 제가 너무 늦게 키운 감이 없지 않아 있긴 해요. 특히 치치 같은 경우에는 뽑은 지 얼마 안 돼가지고 그런 거긴 한데. 오, 야야야, 망했다. 오, 야, 망했다. 렉 걸리면 안 돼. 아, 제레검. 야야야야야. 아, 참고로 지금 방송 중이기 때문에 지금 제 거 원신 화면이 조금 렉 걸려 보일 수 있어요. 아, 명예방주 할 때는 녹스 플레이어는 화면 안 끊기던데. 이게 많이 잡아먹네. 야야야야, 잘한다 잘한다. 이거 최대한 다 낮추긴 했는데 그래도 뭔가 좀 아쉽네요. 야야야야야야. 아, 다행이네요. 아, 솔직히 끊겨도 컨트롤하는 데는 지장이 없어서 상관은 없는데 그 대신에 눈의 피로가 장난 아니게 쌓이겠죠? 됐다. 빨리 때려. 아. 사실 이거 지금 뭘로 방송하는지 알면은 미쳤다고 생각할 수도 있어요. 왜냐면 이게 지금 데스크탑이 아니거든요. 오야야.
네, 게이밍 노트북입니다. 그래서 지금 이게 더 그런 걸 수도 있고. 야, 빨간색 떴다. 야, 프레임 끊겼다. 야. 아, 이런 젠장. 프레임 끊기면 어떡하노. 아니, 오랜만이다. 프레임 끊기는 거. 어디야? 여기구나. 아니, 그래도 이 정도면 잘 버티고 있는 거예요. 전에는 아예 방송이 튕긴 적도 있었기 때문에 뭐 그때는 뭐 트위치 서버에서 문제였던 거라 방송이 터진 이유는. 자, 제발. 아, 깃털만 나왔어. 다 이렇게 맞춰줘야 되는데 깃털만 나왔네. 일단 제 월드로 넘어가서 한번 확인해 봅시다. 성인물이랑 확인해야 되니까. 역시 음악 이걸로 하길 잘했네. 이게 훨씬 낫네. 아까 클래식은 너무 축 처졌어. 야, 잠깐만. 또 끊기는 거 보소. 한 번 더 돌 수 있나? 한 번 더 도는구나. 치치 들렸으면은 내가 이거 들어줄까? 뭐야? 솔직히 치치 들면은 내가 들을 수 있는 게 없는데. 딜러가 없네? 아, 이거 과부하면은 이거 게임 과부하면 망하는데 이거. 치체가 제발 힐을 잘해주길 바라야 되겠습니다. 오, 야! 뭐하냐 얘네들. 뭐해. 야, 네, 열심히 때려야 되는 게 맞죠. 뭐하냐. 아니, 기다려줘야지. 아니, 기다려줘야지. 이게 뭐야. 이게 방송을 안 켜고 있을 때는 원활하게 잘 돌아가거든요. 이놈의 원신이 방송만 키면은 이러네요. 와, 키순인 것 보소. 그렇긴 하죠. 근데 저는 사정상 노트북으로밖에 방송을 못하기 때문에. 그리고 지금 노트북 같은 경우에도 지금 듀얼 모니터로 지금 쓰고 있어가지고 아마 지금 노트북이 제일 고생 많이 하고 있을 거예요. 아니요, 엉크 때문에 그런 게 아니라 집에 데스크탑이 있긴 한데 40만원짜리 쓰레기라서 그걸로 방송 송출용으로 할 수는 없잖아요. 아, 잠깐만, 여기 왜 공격해.
제발 힐 들어가라. 힐 들어가라. 아 그래도 각청 이 정도 키웠으니까 확실히 딜 잘 들어가긴 하네. 완전 이상하게 키웠을 때보다는 훨씬 낫네. 야야야야, 치치 도와줘. 치치야 도와줘. 얘 물리각청 아니란 말이야. 얘 원소각청이야. 됐다. 있어도 되겠다. 야, 얌마, 얌마. 얌마. 아, 이거 방송 중에 이렇게 해도 재밌네. 야, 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 야. 이것까지만 하고 나가서 성인물 체크도 해야 되겠네요. 일단 빨리. 야, 야. 이거보다 빨리 잡자. 아 그래도 타탈이 있으니까 다행이네. 타탈도 없었으면 망할 뻔했는데 말이야. 아 바람이요? 제가 원신에 대한 거는 정확하게 몰라가지고. 아 종료 뽑으셨구나. 몇 번에 나오셨어요? 물론 제가 좀 멍청하긴 하지만 저는 반천장에서 치치 나왔어요. 반천장에서 치치가 나왔기 때문에. 그리고 저는 원신 같은 경우에는 저는 탓할 때 오히려 안 나왔습니다. 오히려 탓할 때 열심히 스택 쌓고 있었는데 종로 픽업 때 5성이 나오긴 했는데 치치더라고요. 그래서 망했다 싶었죠. 더군다나 신업진 계정인데. 야야야, 이건 아니야. 아 그러셨구나. 이제 제가 아무래도 그 월장액으로만 이걸 지르다 보니까 운을 믿어야 되거든요. 제 운대로 뽑아야 돼가지고. 야 이거 치치가 도와줘야 된다 이거. 뭐야 치치 죽었어? 뭐야 치치. 뭐야 다 죽었어? 아니 그냥 내가 치치 들어야 돼. 이거 내가 그냥 치치 들어야 돼.
아, 프레임 계속 끊기네요. 원신이 렉이 안 걸리니까 방송에서 프레임 끊기는 거 보소. 안 되겠다. 나가자. 나가자. 일단 나가자. 일단 다임 모드 나가서 체크부터 하자. 확실히 시간이 근데 이게 이 시간대쯤 되면은 다른 대기업 스트리머 분들의 다른 기업형 스트리머 분들이 방송을 하시기 때문에 방송이 이게 끊길 수밖에 없죠, 사실. 일단 보자. 성형 보자. 깃털 이거 쓰고 있었는데 그렇죠. 대기업은 유튜브로 봐야 재밌죠. 무슨 소리를 하고 있는지 모르겠지만 이거 써야겠다. 이거 효과가 잘 붙었는데. 몰라. 도박 걸어봐. 일단 현이랑 다 버리고. 그렇긴 하죠. 채팅 참여하기가 힘들죠. 부가 옵션 붙어라. 방어력 붙은 건 좀 아니다. 방어력 붙은 건 진짜 좀 아니다 이거. 다시 돌려야겠네. 이건 좀 아니다 진짜. 그래도 마녀 모자는 그래도 괜찮으니까요. 공격력이랑 충전 효율 붙었으니까. 왜 보조분이 안 좋지? 일단 이건 그렇고, 얘는 나중에 얼음 셋 해줘야 되니까 맞춰줘야긴 해야 되겠네요. 여기 이거 공격력으로 바꿔줘야 되는데 나중에 이거 검투사랑 사랑이라고요? 검투사 일단 사랑 셋을 맞추긴 했으니까. 네, 공격력 비례 힐량이니까. 검투사 2셋씩 맞추는 게 낫겠구나. 2셋씩 맞춰줘야 되겠네. 그러면은 검투사 이 두 개를 검투사로 가야 되겠네요. 그러면 이 두 개를 차라리 검투사로 가고, 여기는 잘 나왔으니까, 여기 옵션은 잘 나왔으니까 여기서 바꿔야 되겠습니다. 그러면은 뭐야 이거 부상. 응? 이거는 다음번에. 잠깐만. 이게 음식 먹여야겠다. 이거 보이시죠 여기? 핑? 뭐야 프레임 끊기는 거 실화야?
설마 밖에 역시 SK 역시 SK 여전하구만. 아 이거 실화인가? 방송한 지 2시간이 넘어가니까 얘가 그러네. 시작하네. 미쳤네. 이거 아시아 서버입니다. 유럽 서버 아니에요. 아시아 서버인데 잃어버리면은 아 이거 답이 없는데. 하늘을 찌르는 땅. 아니야 이거는 은광 키울 때 이거 돌리고. 검투사는 무조건 거긴가요? 그 우두머리에서 나오나요? 아 봐야겠다. 그래 무조건 여기서 나오니까. 아 네 알겠습니다. 감사합니다. 그러면은 필로보스 잡아야 되는데 지금 필로보스 필요한 게 아 얘는 충분하구나. 얘는 충분하고 지금 현재로서는 충분하고 얘 올려줘야 되는데 금요일이 아니잖아요 지금. 그러다 보니 바로 올릴 수가 없는 상황이라. 그럼 그 다음으로 올릴 거 생각하면은 중훈이긴 한데 지금 그나마 얼음이 지금 치치 다음이 중훈밖에 없거든요. 그래서 중훈이라도 키워줘야 되는데 케이아는 지금 뭐 쓰지도 않으니까 얼음 가봅시다. 얼음으로 갈게요. 이거 한번 돌고 나머지 다 성유물 작하러. 와 핑 장난 아니다 진짜. 아 근데 이제 그렇겠네요. 왜냐면은 지금 제거 캐릭터 보면은 딜러만 셋이어가지고 메인 딜만. 문제는 이제 번개나 불 내성이 들어가는 다른 비경으로 들어가면은 얘네들을 못 쓰니까 그나마 다이로크는 물리 피해라도 줄 수 있는데 이제 그렇게 되면 얼음이나 바위를 또 키워야 되거든요. 지금 물도 지금 예쁜이라 아 안되겠네. 은광 키워야 되겠네. 그러면 얼음 비경 한번 돌고 나서 은광을 먼저 키워야 되겠네요. 제가 듣기로는 은광이 좋은 걸로 알고 있으니까. 야 여기 항상 여기 들어갈 때마다 입구를 못 찾겠다. 은광 잠시만요. 은광 근데 많이 안 나와가지고 1돌이네요. 은광 1돌입니다. 아 얘부터 잡자 그냥. 야, 이제 또 끊기겠다. 이제 좀 핑이 돌아오는 것 같은데 이거 분명히 또 비경 이거 돌게 되면은 이거 또 시작할 것 같은데.
아, 1돌이면 키울만 하다고요? 야, 핑 보소. 야, 핑 뜨는 것 봐, 미친. 헐, 핑 300. 미치겠다. 전투만 하면 이러네. 야, 원신은 방송하기 못 되겠다. 일단 한번 최대한 해보고 녹화 한번 확인해 봐야겠네요. 지금 녹화 중이니까. 일단 여기 여기죠? 이쪽? 아, 위에가 저렇게 돼 있으니까 그러지. 이거 할 때 또 100%렉 걸린다. 자, 이거 게임 플레이할 때 프레임 잘 확인해 보세요. 프레임 얼마까지 가나 한번 궁금하니까 한번 봅시다. 야, 뭐야, 캐릭터 안 바뀌어. 캐릭터 안 바뀌어. 야, 핑 999 미친. 와, 핑 999 찍는 것 봐라. 야, 이거는 솔직히 좀 아니지. 순간 핑 999 찍었네. 자, 지금 핑 버그로 인해서 지금 클레가 딜이 안 들어왔습니다. 순식간에 핑 급상승하는 것 봐라. 와, 미친 핑. 와, 진짜 리얼 미친 핑이다. 진짜. 심지어 5성 안 나왔고. 아, 이거 기행 어차피 끝나겠다, 내일이면. 근데 중요한 건 기행은 안 사가지고 이거만 먹고 빼야 되겠네요. 그러면 은광 올려주러 갑시다. 은광 지금 재료가 성유물도 해줘야 되고, 얘 어차피 나중에 바위, 아, 얘 어차피 이것도 잡아야 되고 하니까. 아, 얘는 또 유리백합이야. 비싼 거 먹네. 얘는 지금 유리주머니 필요하니까요. 유리주머니도 파밍해야 되고. 일단 바위 먹으러 갑시다. 자, 또 핑 터진다. 핑 터진다. 오 마이 갓. 야, 멈췄어. 헐? 멈춰버렸네? 야, 이거 정상적으로 게임이나 할 수 있으려나? 이렇게 핑이 심할 정도로. 와, 날씨가 안 좋으니까 더 그런 것도 있네. 이거 어차피 저거 못 먹습니다 지금. 뭐야, 먹을 수 있나?
개 먹은 것 같은데 수정코 버그 보소. 이거 혼자 돌 수 있을라나? 혼자 돌다가 또 갓핑 때문에 또 어떻게 될지 모르겠다. 핑과의 전쟁을 하고 있습니다 지금. 와, 순간 OBS도 순간 멈췄어. 미친. 지금 방송 살짝 끊겼을 거예요. OBS가 지금 튕겼거든요, 한번. 와, 이거 실화냐, 이거 진짜. 야, 이거 작동도 안 되는 것 봐, 이거. 안 되겠네요. 아, 꺼야겠어요. 안 돼. 오늘 2부 방송 여기서 빠르게 종료하도록 하겠습니다. 지금 핑이 너무 심해가지고 더 이상 방송을 진행을 못할 것 같아요. 그래서 이제 내일 다시 이제 찾아뵙도록 하겠습니다. 아, 지금 일단 꺼야겠네요. 네. 그러면 녹화 중단하고